모든 분들 진짜 행복한 일만 있었으면 좋겠어요. 가시가 아니에요. 진짜! 백기 특집에 선물을 제 이름을 박아서 이렇게 수건을 여러분들이 열정에 젖어있을 거 아니에요. 수건이 필요한 것 같아요. 그죠? 감사합니다. 여러분 지금 힘들 때잖아요. 다 같이 여러분의 손으로 그 아픈 상처에 저 천장을 뭐라고 모두 다 뭐라고 여러분의 손을 위로 천장을 발라버려 팔아요. 음악의 영혼을 발라버려 뭐 뭐라고 뭐라고 안 들려 저쪽도! 풍만한 풍선의 막아미래 안무 구겨진 종이쪰가리에 절여 통합까지 빡빡하게 엎드려진 커피는 대충 내 귤 담겨라 장인장에 눈비, 당당의 고우리 하늘은 머릿속과 국간에서 입구 흐를 끝에 틀판으로 자유롭고 싶구 꿈속 1월 화수목 나는 인생은 좀만 있지는 놀랍지 않아 매일매일 끄덕거리는 옆에 심을 달아 필요없는 눕혀기의 심을 발라버려 엽서기 붙이 하늘로 날려버려 뒤쪽도 발라버려 하척다 발라버려 모두 다 발라버려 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 바른 스트레칭을 발라버려 진실은 저 산 너무 날아가 진실은 저 산 너무 날아가 진실은 저 산 너무 날아가 톱블랙을 혓바닥에 발라버려 입이 트리는 내 얼굴에 발라버려 또 트리는 내 온몸에 발라버려 다 발라버려 발라발라발라라 Ain't no bitch in your front man I'm the monster Ain't no one in front man 한 방울 놓여 지절나도 상관없어 장관을 놓여라 굳이 갔어 What's up what's up 모두 참을만큼 참았어 Yeah What's up what's up All my drugs in the place say 펑펑펑펑 slab 빨라발라발라발라 Plate 발라버려 transitioning 감사합니다. 굉장히 초콜릿. 가수들의 열정적인 무대와 여러분들의 그보다 더 열정적인 호응이 함께했습니다. 100회가 되니까 되게 여러 가지 마음이 오가는데요. 100회니까 100회를 1회라고 생각하는 마음으로 앞으로 더욱더 여러분들과 친근한 그런 공연이 될 수 있게끔 또 한밤에 시청자분들께 많은 위로가 될 수 있는 그런 프로그램이 되겠습니다. 많이 기대해주시고 사랑해주세요 여러분. 저는 다음 주에 뵐게요. 달달한 밤 되세요. 예! 아! 고맙습니다.